우리의 이 숨을 쉬는 기도가 있습니다. 이 기도 근육의 운동에도 스프린트 인터벌이 최고입니다. 코를 심하게 고시는 분들은 수술 대신 스프린트 인터벌 도전해 보시기 바랍니다. 안녕하십니까 여러분, 오늘의 스프린트 인터벌 트레이닝입니다. 스프린트 인터벌은 15초간의 전력 질주, 45초간의 휴식, 이것을 24번 반복하는 아주 짧고 폭발적인 운동입니다. 기도 근육, 혀를 지나서 목구멍과 목천장 그리고 허파로 이어지는 이 근육을 말씀드리는 것입니다. 흔한 우리의 웨이트 트레이닝이라든지 런닝으로는 단련하기가 상당히 어렵습니다. 그렇다고 복식호흡, 숨쉬기를 계속 하는 것도 은근히 어렵습니다. 이럴 때 바로 이 짧고 폭발적인 스프린트 인터벌 트레이닝이 가장 최고의 해답이 되는 것입니다. 기도 근육뿐만 아니라 발가락, 종아리, 허벅지, 엉덩이, 등, 목, 그리고 두뇌 근육까지 모든 근육을 움직여주는 스프린트 인터벌 트레이닝이 가장 효과적인 생각을 합니다. 그리고 이 기도 근육이 약해지게 되면 코를 골기 시작하는 것입니다. 코를 본다는 것은 단순히 피곤해서 그런 것이 아니라 기도 근육의 힘이 빠졌기 때문에 너덜너덜하게 울리면서 발생하는 것이 코 고는 소리가 되겠습니다. 저도 예전엔 코를 참 많이 골았습니다. 하지만 어느 순간 이제 더 이상 코를 골지 않습니다. 정말 상대 배우자를 향해서 최고의 습관이다, 그렇게 생각합니다. 저와 함께 이 짧고 폭발적인 스프린트 인터벌 트레이닝, 우리가 전혀 신경 쓰지 못했던 이 기도 근육을 한번 단련해 보시기 바랍니다. 시청해주셔서 감사합니다.